오늘은 기침 완화를 위한 3가지 민간요법을 알려드릴게요. 첫째, 꿀과 레몬. 레몬 주스에 꿀과 따뜻한 물을 섞어 드셔보세요. 이 방법은 목을 진정시키고 면역력을 높이는 데 도움을 줍니다. 둘째, 생강과 꿀. 신선한 생강을 갈아 꿀과 함께 섭취하면 기침을 완화하고 항염 효과로 목 건강을 지켜줍니다. 셋째, 소금물 가글. 소금을 따뜻한 물에 섞어 가글하면 목의 부종을 줄이고 기도를 깨끗하게 해줍니다. 간단하지만 효과적인 방법이에요. 이 3가지 민간요법으로 기침을 줄이고 건강한 하루 보내세요. 증상이 지속되면 병원을 방문하는 것도 잊지 마세요.